ఏమండోయ్ విన్నారా? ఇవాళ నేను ఈ బాల్స్ చూపిస్తున్నాను కదా, ఇవి డైలీ మనం ఒకటి తింటే దగ్గు, జలుబు, కఫం అన్నీ బాగా తగ్గుతున్నాయండి. దీనికోసం నేను బెల్లంని బాగా బాయిల్ చేసి పాకం వచ్చిన తర్వాత అల్లం జ్యూస్ వేసుకొని దగ్గర పడిన దాకా బాగా బాయిల్ చేసుకున్నాను. తర్వాత ఇగో ఇలా బాయిల్ అయిన వరకు బాయిల్ చేసుకొని దానికి చిన్న చిన్న బాల్స్లా చేసుకోవాలి. మీకు ఏ షేప్ నచ్చితే ఆ షేప్లో చేసుకోవచ్చండి. ఇది పిల్లలకి చేసి పెడితే మంచిది. అలాగే ఇక్కడ నేను మా తమ్ముడు కొడుకు ఇద్దరం కలిసి షుగర్ పౌడర్ అయితే డస్టింగ్ చేస్తున్నామండి. తర్వాత దాన్ని చాక్లెట్లన్నీ ఆడుకొని తిని చాలా బాగుంది, సూపర్గా ఉంది అని చెప్పాడు. మీరు కూడా మీ పిల్లలకి ట్రై చేయండి. నేను ఇది మా పిల్లలకి చిన్నప్పటి నుంచి పెడుతున్నాను. కఫము, దగ్గు, జలుబు అన్నీ బాగా తగ్గుతాయండి. ఇలాంటి వీడియోస్ ఇంకా చాలా పెడతాను. దానికోసం లైక్ చేసి షేర్ చేయండి. థ్యాంక్ యూ.